ހިފަހައްޓަން ތިބި އަތް އަނބުރާލަން ކަހަލަ ގޮތަކަށް. ދެން އެހެންނަމަވެސް ފުލުހުންގެ މި ޝަހީދު ހުސެން އާދަމް ބިލްޑިން ތެރެއަށް ވެއްދުމާ އެއްކޮށް، އަޅުގަނޑު އަތުން ދޫކޮށްލާ ހަމަ އެއަށްފަހު އަޅުގަނޑާ ތެރޭ ރަނގަޅަށް އަމަލު ކުރީ. ދެން އެ ފަހުން މާބޮޑަށް ތަނެއް ދެން އެ ކުރުމުގަ ލިބޭ ގެއްލުމަކަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ޒިންމާއެއް ނުނަގާނެ. އެހެންވީމަ އެ ވާހަކަ ދައްކާނީ ފަހުންނޭ. އަޅުގަނޑު މައްސަލައެއް ނެތޭ އެހެން ވެއްޖިޔާ. ދެން އެ ބަލާ ފާސް ކުރުމަށްފަހު އަޅުގަނޑު އެތާ ބޭރު ދެން ގޮނޑީގަ އިށީނދެ އިނީ. ދެން ގަޑިއެއް ދެގަޑިއެއްހާއިރު ކޮށްލާފަ، އަނެއްކާވެސް އަޅުގަނޑު ބަޔާނެއް ނަގަން އެ ބޭފުޅުން ބޭނުންވި. ދެން އެ ބަޔާނުގަ އޮންނަނީ ފުރަތަމަ އެ އަޅުގަނޑު ކައިރި ތި ކާކު ހެއްޔޭ؟ ދެން އަޅުގަނޑު ދެންނެވީ މި އަޅުގަނޑަކީ އެ އިބްރާހިމް ވަހީދު ކުރަނީ. އެއީ މިތަނަށް މި ގެނައީ މި ފުލުހުންގެ ވާޖިބަށް ހުރަސްއަޅާގެންނޭ. ދެން އަޅުގަނޑު ދެންނެވީ ތިބޭފުޅުން ދެކޭ ގޮތަށް އަޅުގަނޑު ހުރީ ވާޖިބަށް ހުރަސްއަޅާ ނޫނޭ. އަޅުގަނޑުގެ ވާޖިބަކީ ރައްޔިތުންނާ ހަމަޔަށް މައުލޫމާތު ފޯރުކޮށްދިނުމޭ. އެހެންވީމަ އަޅުގަނޑު އެ މައުލޫމާތު ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑު ކުރާ މަސައްކަތަކީ އެ ފުލުހުންގެ ވާޖިބަށް ހުރަސްއެޅުން ކަމަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަމޭ. އެހެން އަޅުގަނޑު އިށީނދެ ތެރޭގަ އިނުމަށްފަހު ދެން އޭގެ 15 ވަރަކަށް މިނިޓް ފަހުން އަނެއްކާވެސް ފުލުހުން އަޅުގަނޑަށް ގޮވާލާފަ ބުނީ ބަޔާނުގަ ސޮއިކޮށްލަން ވީނުންހޭ ދެން ހަނު ހުރި ކަމަށް. ދެން އަޅުގަނޑު ބުނޭ މައްސަލައެއް ނެތޭ. އަޅުގަނޑު ހަނު ހުރީއޭ އިތުރު އަޅުގަނޑު ދައްކާނެ ވާހަކައެއް ދޭ ޕޮލިސް ބޭފުޅުން. ހަމަ އަޅުގަނޑު އަހާލަން ހިތްވޭ.